ఆదిలాబాద్ జిల్లా కేంద్రంలో వాతావరణం ఒక్కసారిగా మారిపోయింది. ఉదయం నుంచి ఎండ దంచుకొట్టింది. మధ్యాహ్నం తర్వాత వాతావరణం చల్లబడి భారీగా వర్షం కురుస్తుంది. ఆకాశంలోని నల్లని మబ్బులు కమ్ముకొని ఉరుములు మెరుపులతో కూడిన వర్షం కురిసింది. దీంతో పట్టణంలోని పలు ప్రాంతాలు రోడ్లు జలమయమయ్యాయి. అకాల వర్షంతో జొన్న పంట వేసిన రైతులు ఆందోళన చెందుతున్నారు. ఆదిలాబాద్ జిల్లా కేంద్రంలో వాతావరణం ఒక్కసారిగా మారిపోయింది. ఉదయం నుంచి ఎండ దంచుకొట్టింది. ఇక మధ్యాహ్నం తర్వాత వాతావరణం చల్లబడి వర్షం కురుస్తుంది. ఆకాశంలో నల్లని మబ్బులు కమ్ముకొని ఉరుములు మెరుపులతో కూడిన వర్షం పడింది. దీంతో పట్టణంలోని పలు ప్రాంతాలు రోడ్లు జలమయమయ్యాయి. అకాల వర్షంతో జొన్న పంట వేసిన రైతులు ఆందోళన చెందుతున్నారు. వర్షం పడ్డ